중요한 내용들이 많이 있습니다. マタイの11章にはいろいろ大事な内容があります。 그 중에서도 28절에 수고하고 무거운 짐진 자들아 다 내게로 오라 내가 너를 쉬게 하리라. その中でも28節、すべて疲れた人、重荷を背負っている者は、私のところに来なさい。私があなた方を休ませてあげます。 말씀대로 우리가 주님 앞에 나오면은 주님은 우리의 모든 짐을 대신 짊어주시고 우리가 가지고 있는 무거운 짐을 다 주님이 책임져 주십니다. まさにこの御言葉の通り、私たちが自分の重荷をすべて持って、主の前に行って、それを下ろすならば、神様がそれを全部代わりに担ってくださり、私たちを休ませてくださいます。 우리 사랑하는 성도님들의 어려운 무거운 짐들을 다 주님께 내려놓고 이 시간에 참 안식을 회복하기를 주의 이름으로 축원합니다. 愛する生徒の皆さんの疲れや重荷をすべて主の前に下ろして、今この時間、誠の平安を手に入れられることを願います。 우리 주님은 우리의 짐을 기쁘게 받아주십니다. 私たちの主は私たちの重荷を喜んで引き受けてくださいま 우리가 す。 그 무거운 짐을 가지고 너무 힘들어 하고 넘어지는 것을 원치 않습니다. 私たちが重荷を背負ったまま疲れて倒れることを主は望んでおられません。 질병이든지 경제 문제든지 가정의 문제든지 어떤 것들에도 주님께 내려놓기를 주의 이름으로 축원합니다. その重荷が病気であれ、経済の問題であれ、家族のことであれ、すべて主の前で下ろして豊かな休みを味わうことを願います。 아멘. 또 11장에 너무 중요한 내용이 오늘 나온 본문입니다. また11章のとても重要な内容が今日の本文です。 11장 11절에는 내가 진실로 너희에게 말하노니 여자가 낳은 자 중에 세례 요한보다 큰 이가 일어남이 없도다. 그러나 천국에서는 극히 작은 자라도 그보다 크니라. 11節、誠にあなた方に告げます。女から生まれた者の中でバプテスマのヨハネより優れた人は出ませんでした。しかも天の御国の一番小さいものでも彼より偉大です。 세례 요한은 정말 유대한 선지자였습니다. バプテスマのヨハネは本当に偉大な預言者でした。 태어나면서부터 특별한 태어남이 있었습니다. 彼は生まれた時から特別な人でした。 아버지가 대제사장이었는데 父は大祭司だったんですが、 믿음이 좋으신 분이었어요. 素晴らしい信仰の人です。 근데 그 집안은 아들이 없었습니다. しかしその夫婦には子供がいませんでした。 하나님이 특별하게 세례 요한을 잉태하기 위해서 そこで神様が特別にバプテスマのヨハネを身ごもるようにして、 믿음 좋은 가문에다가 ですから信仰の良い家庭で生まれ、 평생 정말 성경에는 한 번도 세례 요한이 잘못된 일을 했다고 기록되지 않았어요. こう聖書を見てみると、一度もバプテスマのヨハネが間違ったことをした、過ちをしたとも書いてありませ 하나님 ん。 앞에서 바르게 인생을 살았어요. 神様の前で本当に正しい人でした。 그리고 헤로드 왕이 잘못했을 때 그걸 꾸짖고 그것 때문에 죽음을 당합니다. そしてヘロデ王が間違いをしたときにそれを指摘して、そのことで死んでしまいます。 우리가 감히 그걸 같이 살 수 없을 정도로 きっと私たちは彼のようにはとても生きられないでしょ 정말 위대한 선지자였어요. う。それくらいに本当に偉大な預言者です。 또 말라기서 마지막에 보면은 이 세례 엘리야와 같은 그런 선지자를 보내주시겠다고 약속했는데 바로 그 엘리야 같은 선지자가 바로 세례 요한이었습니다. またマラキの一番最後を見てみると、あなた方にエリアのような預言者を使わす、預言者エリアをあなた方に使わすと書いてあるんですが、ここでこう言われているのがバプテスマのヨハネです。 또 그는 예수님께서 사역하기 전에 다 모든 사람들에게 메시아가 오셨다고 그렇게 소개했습니다. また彼はイエス様が使役を始められる前に、すべての人たちにこれからメシアが来られると道を整えておきました。 심지어 예수님에게 물로 세례를 또 주었습니다. しまいにイエス様に水でバプテスマを授けたのはこのヨハネです。 그러니까 인간으로 태어난 사람 중에서는 제일 위대한 사람이. ですから人間として生まれた者の中では一番優れた人だと言っているわけです。 다시 말해서 이 세상에서 최고로 성인, 성자, 어떤 위대한 사람보다 뛰어난 사람이 세례 요한이었어요. つまりこの世のどんなものよりももっと優れた偉大な聖人がバプテスマのヨハネであるということです。 그런데 그 세례 요한보다도 하나님의 자녀된 예수 그리스도를 믿는 우리가 더 위대하다고 더 뛰어나다고 이 주님께서는 그렇게 し 말씀하셨습니다. かしそのバプテスマのヨハネよりもイエス様を信じる私たちはより偉大ですとイエス様は言っているわけです。 그것도 진실로라는 말까지 하면서 それも誠にあなた方に告げますと言いながら、 왜 우리 같은 사람들이
왜 세례 요한보다도 위대할까요? どうして私たちのようなものがこんなに素晴らしいバプテスマのヨハネよりも偉大なのでしょうか。 예수님이 12제자들도 다 형편이 없는 사람들이었습니다. イエス様が呼んだ十二弟子たちも皆何も誇るところのない人たちです。 사회적으로 보면 다 가난한 社 사람들이었어요. 会的に貧しい人たち。 또 특별히 세례 요한, 이 세리 마태 같은 사람은 아주 죄인이었어요. 特に主税人マタイのような人は罪人なわけです。 그 당시에 세리라는 것은 아주 남을 착취하고 괴롭히고 지금 같으면 아주 폭력단원 같은 사람이에요. その当時の主税人というのは人から搾取して今で言うような暴力団のような人です。 또 예수님을 따라갔던 그 제자들 보면은 여자들 보면은 막달라 마리아 같은 사람은 7 귀신들을 잃고 아주 창렬하고도 말합니다. またイエス様に付き従っていたマグダラのマリアのような場合はもう7つの悪霊に苦しんでいましたし、また彼女自身は娼婦でした。 그렇게 아주 사회적으로도 세상적으로도 아주 지탄을 받던 아주 나쁜 사람들이었어요. 社会的に後ろ指さされるような人間的に何も誇るところのないそういう人たちだったわけです。 그런 사람들이 세례 요한보다 낫다고 예수님 말씀하셨어요. でもそのような人たちよりそのような人たちの方がバプテスマのヨハネより偉大だ優れていると言っているわけです。 우리가 아무리 나는 별거 없다. 나는 정말 아무것도 아니다. 나는 정말 형편없는 사람이라고 자기는 그렇게 생각할지 모르지만 주님은 우리한테 그렇지 않다고 세례 요한보다 낫다고 말씀하십니다. 私たちは本当に自分は何でもない本当に惨めな人だとそう思っていたとしてもイエス様は私たちがバプテスマのヨハネより偉大ですと言っています。 한 주간 동안에 정말 형편없이 살았는데도 주님은 우리한테 정말 세례 요한보다 낫다 이렇게 この 말씀하십니다. 1週間惨めな生活をしたとしてもイエス様は私たちにバプテスマのヨハネより偉大ですと言っています。 왜 그럴까요? なぜでしょうか。 그 이유는 3가지로 말할 수 その理 있습니다. 由は3つです。 첫 번째 이유가 まず1つ目は 우리는 그리스도로 인해서 그리스도 피로 인해서 구원받았기 때문에 그렇습니다. 私たちはキリストの血によってあがなわれたからです。 구약의 사람들은 다 예수님이 오시기 전까지는요 양의 피, 이 짐승의 피로 제사를 지내고 그 피로 죄를 용서받습니다. イエス様が来られる前の旧約時代の人たちはみんな羊やヤギの血で祭事をしてその血によって罪があがなわれました。 유대인들은 그래도 나은데 이방인들보다 나은데 결국은 양의 피로 짐승의 피로 죄를 용서받았습니다. もちろんユダヤ人たちは異邦人よりは良いのですがそれでも結局は羊の血などでそういったもので自分の罪が許されていたわけです。 근데 우리는 어떻게 용서받았습니까? ですが私たちはどうやって許されましたか。 하나님의 아들이신 예수님의 피로 용서받았습니다. 神の御子であるイエス様の血によって私たちはあがなわれました。 우리는 하나님의 피로 죄값을 치움받았습니다. 私たちは神様ご自身の血によって罪を許されたわけです。 그러니까 너무너무 차이가 있는 것이죠. だからその旧約時代の人たちとはあまりにも大きな差があります。 히브리서 9장 11절 12절에 ヘブル9章11節から12節を見てみますと 그리스도께서는 장래 좋은 일에 대세상으로 오사 손으로 짓지 아니한 곧 이 창조에 속하지 아니한 더 크고 온전한 장막으로 말미암아 염소와 송아지의 피로 하지 아니하고 오직 자기의 피로 영원한 속죄를 이루사 단번에 성소에 들어가셨느니라. しかしキリストはすでに成就した素晴らしい事柄の大祭司として来られ手で作ったものでない言い換えればこの作られたものとは違ったさらに偉大なさらに完全な幕屋を通りまたヤギと子牛との血によってではなくご自分の血によってただ一度誠の聖所に入り永遠の贖いを成し遂げられたのです。 인간은 모두 다 죄인입니다. すべての人間が罪人です。 아담과 하와가 지은 죄 때문에 원죄를 가지고 태어났습니다. アダムの犯した原罪を持って生まれました。 하나님 앞에 모든 사람이 죄인이에요. 神様の前ではすべての人が罪人です。 거기다 또 죄를 짓습니다. さらにその上自分の罪も犯します。 그래서 죄값을 치러야 해요. その罪の代価は支払わないといけません。 그렇지 않으면 구원받을 수 없어요. そうでないと救われることはできない。 그리고 구약 때는 짐승의 피로 죄값을 치렀어요. そこでその代価を旧約時代では動物の血で代用していたわけで 근데 す。 우리는 예수님의 피로 죄값을 치렀어요. ですが私たちの罪の代価はイエス様の血で支払われました。 이 죄를 치른다, 죄값을 치른다는 것은 산다는 뜻도 그런 뜻도 있습니다. 罪の代価を払うというのはあがなう、買い取るという意味もあります。 우리가 얼마나 가치 있느냐? 私たちにどれくらいの価値があるのかというと 하나님의 피, 예수님의 피를 치를 만큼 가치가 있어요. 神様の血、イエス様の血で買い取るほどの価値があるということです。 구약 인물들은
하나님의 피로 예수님의 피로 구원받지 않았습니다. 旧約時代の人たちは神様のイエス様の血であがなわれたわけではありません。 엄청난 차이가 있어요. ですから、ものすごい差があるわけです。 엄청난 이 차이가 있는 것이죠. ものすごい違いがあります。 그래서 우리가 더 유대하다는 거죠. ですから、あなた方がより偉大です。 하나님은 무엇으로 보냐? 우리 자신을 보는 것이 아니라 우리가 어떻게 구원받는 걸 보는 것입니다. 神様の基準は何なのか、私たち自身がどうなのかではなくて、私たちがどのようにして救われたのかということをご覧になっています。 우리는 그리스도의 피로 구원받았습니다. 私たちはキリストの血潮であがなわれました。 그래서 로마서 5장 8절에는 ですから、ローマ5章8節を見てみると、 우리가 아직 죄인 됐을 때에 私たちがまだ罪人であった時に、 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에 대한 자기의 사랑을 확증하셨느니라. キリストが私たちのために死んでくださったことにより、神は私たちに対するご自身の愛を明らかにしておられます。 그리스도께서 우리를 위하여라고 했어요. キリストが私たちのためにと言っています。 우리를 위해서 죽으셨다. 私たちのために死んでくださった。 창세 3장에부터 시작된 그 죄 문제 해결하기 위해서 私たちの創世記3章から始まった罪を解決するため 마귀의 に、 손에서 건지시기 위해서 悪魔の手から救い出すために、 지옥 가야 할 우리를 대신 구원하기 위해서 地獄に行かなければならない私たちを救い出すために、 천국을 보내기 위해서 私たちを天国に行かせるために、 예수 그리스도께서 하나님의 아들이 죽으셨습니다. 神の御子であるキリストが死んでくださったわけです。 어마어마한 사건이에요. ものすごい事件です。 어마어마한 구원이에요. ものすごい救いです。 그래서 우리가 제일 유대하다는 거죠. ですから私たちはより偉大ですと言われるわけです。 할렐루야. 그러면 그 증거를 보여줄게요. ではその証拠を見せましょう。 천국을 보여주면은 天国を見ると、 천국에 구약 사람들이 있다는 것은 별로 기록되지 않았어요. 天国に旧約時代の人がいるというのはあまり書かれていません。 근데요, 이 천국의 계시록 7장에 이 천국의 9절 10절에 보니까 ですが、黙示録7章9節や10節を見てみますと、 예수님의 피로 구원받은 사람들이 무수히 셀 수 없는 사람들이 있고 거기서 찬송하는 것입니다. イエス様の血によって救われた無数の人たちがいて、そこで神様を賛美しています。 이 일 후에 내가 보니 각 나라와 족속과 백성과 방언에서 아무도 능히 셀 수 없는 큰 무리가 나와 흰 옷을 입고 손에 종려가지를 들고 보좌 앞과 어린 앞에 서서 큰 소리를 지르되 구원하심이 보좌에 앉으신 우리 하나님과 어린 양에게 있도다 하니. その後私は見た。見よ、あらゆる国民、部族、民族、国語のうちから誰にも数えきれぬほどの大勢の群衆が白い衣を着、シュロの枝を手に持って御座と子羊との前に立っていた。彼らは大声で叫んでいった。救いは御座にある私たちの神にあり、子羊にある。 천국에 수많은 사람들이 있는데 예수님의 그 피로 인해서 흰옷을 입은 사람들이 찬양한다는 말이죠. 天国に数えきれぬほどの無数の群衆がいたんですが、その人たちが白い服を着て誰を賛美しているのか、イエス様を賛美しているわけで 그 す。 흰옷이 어떻게 입었냐? 14절에 보니까 どうやってこの白い服を着ることができたんでしょうか。14節です。 내가 말하기를 내 주여 당신이 아시나이다 하니 그가 나에게 이르시되 이는 큰 환난에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라. そこで私は主よ、あなたこそご存知ですと言った。すると彼は私にこう言った。彼らは大きな観難から抜け出てきた者たちで、その衣を子羊の血で洗って白くしたのです。 예수님의 피로 우리는 흰옷을 입은 사람들이. 私たちはイエス様の血潮によって白い衣を着ています。 양이나 소나 피로 우리가 구원받은 게 아니에요. ヤギや牛の血であがなわれたわけではありません。 세상 사람들은요, 그 선행을 하면은 착한 일을 하면은 어떻게 구원받을 수 있다는 그런 종교들이 있어요. 世の人々の中では何か善行をすれば、何かいいことをすれば、徳を磨けば、自分がより良いものになるのではないか、救われるのではないか、そう考えている人たちがいます。 성경은 이 나뭇잎과 같은 것이다. 이렇게 それを指して、それは葉っぱの衣、葉の衣のようなものだと言っています。 천국은요, 나뭇잎 옷 입고는 들어갈 수 없는 곳이에요. 天国はその葉の衣では入ることのできないところです。 흰옷 입은 사람만, 그리스도의 어린 양으로 인해서 흰옷 입은 사람만 들어가는 곳이에요. キリストの血で現れ、白い衣を着た者だけが入ることのできる場所です。 어떤 선행, 어떤 좋은 일을 해도 이 흰옷은 입을 수가 없어요. どんな善行をし、どんな徳を積んだとしても、白い衣を着ることはできませ 그 ん。 어떤 인물도 예수님의 피로 구원받지는 못했어요. 旧約時代のどの人も、イエス様の血で救われることはありませんでし 그 た。 그리스도를 인해서 그리스도 십자가 피로 구원받았다는 걸 믿는 사람만이 진짜 의인이고
최고의 하나님의 사람이고 최고의 하나님 자녀의 축복을 しかし 가진 사람입니다. イエス様が私を完全に許した、完全に私の罪を洗い清めたと信じる者だけが誠の神の子供であり、そして天の国の主役です。 그게 복음의 능력입니다. これが福音の力です。 율법하고는 비교할 수 없어요. 立法とは比べ物になりません。 종교하고는 비교할 수 없어요. 宗教とは比べ物になりません。 복음은 엄청난 것이에요. 福音はものすごいことです。 십자가에 흘리신 예수님의 피로 구원받았습니다. 十字架にかけられたイエス様の血で救われました。 그 속에 다 있어요, こ 축복이. の中に全ての祝福があります。 하나님 관계가 회복된 거예요. 神様との関係が回復されまし 죄가 た。 없어진 것이에요. 罪がなくなりました。 마귀의 손에서 벗어났습니다. 悪魔の手から抜け出しました。 천국을 받았어요. 天国をいただきまし 이거 た。 엄청난 것입니다. ものすごいことです。 그리스도로 충분한 것이죠. だからキリストで十分なのです。 감격이 있어야 해요. 感激がないといけません。 할렐루야. 자기 자신을 보지 마세요. 自分自身を見ないでください。 나 같은 자가 뭘 이렇게 私のような、私なんかが何を 그러면 하나님 슬퍼하십니다. そう思うと神様は悲しまれます。 내 피가 헛되냐? じゃあ私の血は無駄なものなのか。 외아들 예수 그리스도 피가 헛되냐? じゃあ一人子イエス様の血は無駄に流されたのか。 그렇지 않습니다. そうではありません。 주님 나는 그 피로 구원받았습니다. 主よ、私はあなたの血で救われました。 정말 엄청난 행복한 삶입니다. 最高の幸せ者です。 할렐루야. 정말 천국의 백성입니다. 私は本当に天国の民です。 하나님의 자녀입니다. 神様の子供です。 의인입니다. 義人です。 하나님의 모든 구원을 받은 사람입니다. 神様からすべての救いをいただいたものです。 두 번째, 왜 우리는 세례 요한보다 더 유대한 자냐? そして二つ目に、どうして私たちはバプテスマのヨハネより優れたものなんでしょうか。 성령을 받았기 때문에 그렇습니다. 聖霊をいただいたからです。 구약의 사람들은 아직 성령이 오지 않았기 旧 때문에 約時代の人々にはまだ聖霊が来ていませんでした。 다 3월 뿐이었습니다. なのでみんな聖霊を待ち望むだけでした。 구약의 중요한 약속이 메시아를 보내주시겠다는 약속이에요. 旧約時代での重要な契約はメシアを使わすということです。 창세 3장 문제에서 건져주겠다는 것입니다. そのメシアがやってきて、創世記3章の問題から救い出すと。 또 하나는 약속은 성령을 보내주시겠다는 そしてもう 약속이었습니다. 一つ、御霊を使わすという約束もありました。 그 예수께서 37장 26절에서 27절 そ 말씀. れがエゼキエル書37章26節から書いてありま 또 す。 요엘서 2장 28절에 있습니다. また、ユエル書2章18節にも、 로고대도 있습니다. また、他の場所にいろいろ神様の聖霊が約束されてい 그러나 ます。 아직 받질 못해서 아무도. ですが、約束されただけで、まだ誰にも聖霊は来ていません。 근데 우리는요, 성령으로 우리는 세를 받았어요. ですが、私たちは聖霊のバプテスマを受けました。 언제요? 예수님을 그리스도를 알고 믿고 영접하는 순간 성령이 いつ 내려오셨어요. ですか？イエス様がキリストであると信じて受け入れた瞬間に聖霊のバプテスマを受けまし 우리 た。 안에 성령님이 들어오셨어요. 私たちの中に聖霊様が来て入ってきたわけで 그래서 す。 고린도전서 3장 16절에 너희가 하나님의 성전인 것과 なので第一コリント、あなた方は神の神殿であり、 너희 안에 하나님의 성령이 계신 것을 알지 あなた 못하느냐? 方の中に神の御霊がおられることを知らないのですか？ 너희가 하나님의 성전인 것과 あなた方が神の神殿であり、 너희 안에 하나님의 성령이 거하신 것을 알지 못하느냐? あなた方の中に神の御霊があることを知らないのですか？ 구약 사람들은 우리가 성전인데 그 성전의 그 그림자인 성막을 짓고 성전을 짓고 거기서 예배드렸어요. 本当は私たち自身そのものが神の神殿なんですが、まだ旧約時代の人たちには神の御霊が宿っていないので、実際に目に見える形の神殿を建築してそこで礼拝していました。 껍데기를 가지고 있었어요. つまりひな形だったわけです。 그림자만 가지고 있었어요. ただの影であり模型でした。 우리 성전의 그 본체이신 그리스도를 믿고 ですが、神殿の本体であるキリストを信じて、 그분을 믿는 순간 우리도 성전이 そ 됐습니다. の方を信じた瞬間、私たち自身が神殿になりました。 이 구약 때는요, 이 성령이 위에만 임했었습니다. また、旧約時代では、神の御霊というのは、私たちの上に臨むだけでした。 이 사울왕이 왕이 되면서 하나님이 사울왕 머리 위에다가 성령을 주셨어요. 例えば、サウルが王になった時に、神様は聖霊をサウル王の上に与えま 근데 す。 사울왕이 불순종하고 그러니까 결국은 성령을 떠났습니다. ですから、サウル王が不従順したり、また間違ったことをしてしまいますと、この聖霊がサウルから去ってしまうわけで 성령이 す。 떠나니까 악령이 임했어요. 聖霊が去ると悪霊が働きます。 성령이 없으면 악령이 임합니다. 聖霊がないのならば、イコール悪霊が働くということです。 이걸 다윗이 그걸 보고 두려워했죠. その姿をダビデは見て知りました。 아, 성령 따라하면 진짜 악령이 임하는구나. あ、聖霊が去ってしまうと、次は悪霊が働くのか。 자기에게도 성령이 오셨어요. ダビデの上にも聖霊が来ました。 근데 이거 다윗도 잘못
잘못하면 성령이 떠납니다. ですが、ダビデも間違ったことをしたら、聖霊は去ってしまいます。 조심했죠. だから、すごくダビデは注意しました。 그런데도 다윗도 인간이기 때문에 ですが、結局ダビデも人間なので、 큰 실수를 했습니다. 大きな失敗をしてしまいます。 이 무엇 때문에 다윗이 두려웠냐면 성령이 떠날까봐 두려웠어요. その時ダビデは非常に何を恐れたのかというと、自分の上にある聖霊が去ってしまうのではないかということをすごく恐れまし 예, た。 그래서 시편 51편 11절에는 なので、詩編51編11節を見てみると、 이렇게 회개를 합니다. ダビデが悔い改めの祈りをするんですが、こういうことを言っています。 주의 성령을 내게서 거두지 마옵소서. あなたの御霊、あなたの聖霊を私から取り去らないでください。 예, 다윗의 간절한 기도로 성령은 떠나지 않았습니다. ダビデが切実な祈りをしたことで、ダビデから聖霊が去ることはありませんでした。 진실한 회개를 했어요. 本当に本心からの悔い改めをしました。 근데 우리는요, 우리도 그러면은 이 사울처럼 성령이 떠나느냐? では私たちにもダビデやサウルのように私たちの上に聖霊が望んでいるだけで何か悪いことをしたりしたらすぐ去ってしまうのでしょうか。 그런 성령 그렇게 오신 게 아니에요. 私たちに宿っておられる聖霊はこういう形ではありません。 우리 안에 들어오셨기 때문에 私たちの中に宿っておられるからで 떠나지 す。 않습니다. だから取り去ることも去ることもありません。 우리가 안에 들어오신 성령은 우리를 양자 삼도록 만들어 주신 성령이었습니다. 私たちの中に宿っておられる聖霊は私たちを養子にしてくださっています。 하나님과의 자녀 관계를 만들어 つ 주셨어요. まり神様と親子の関係になっているということです。 그러면 자식이 죄를 졌다고 해서 아버지가 너는 오늘부터 내 아들이 아니다. 그런 아버지는 없어요. 子供が悪いことをしたからといって、もうお前は私の子供ではないという父親はいません。 이 우리에게 들으신 성령은 그와 같이 우리를 떠나지 않습니다. 同じく私たちの中に宿っておられる聖霊は私たちから去ることがありません。 로마서 8장 15절에 ですからローマ8章15節 너희는 다시 무서워하는 종의 영을 받지 아니하고 양자의 영을 받았으므로 우리가 아버지라고 부르짖느니라. あなた方は人を再び恐怖に陥れるような奴隷の霊を受けたのではなく、子としてくださる御霊を受けたのです。私たちは御霊によってアバ父と呼びます。 구약 시대 사람들은 하나님을 아버지라고 부르지는 못했어요. 旧約時代の人々は神様のことをお父さんと呼ぶことはできませんでし 우리는 た。 성령이 내주하기 때문에 이 양자 영이 오셨기 때문에 하나님을 아버지라 부르는 겁니다. ですが私たちには私たちを子としてくださる聖霊が宿っておられますので、神様のことをお父さん、父よと呼ぶことができるわけです。 떠나질 않는 거예요. つまり私たちから去らない。 우리가 잘못하면 큰 잘못을 하면 다만 이 성령님이 슬퍼하시는 거. 私たちが間違いをし、大きな罪を犯すと、ただ聖霊は悲しまれるだけです。 그래서 회개하는 겁니다. だから私たちは悔い改めをします。 떠나지 못하도록 회개하는 것이 아니라 다시 회개해서 다시 성령 충만을 받도록. 聖霊様は私から去りませんようにと悔い改めるのではなくて、そのまだ私の中に宿っておられる聖霊様をまた喜ばせるために悔い改めるわけです。 성령 충만을 주옵소서. 聖霊10万をください。 성령 충만을 받기 위해서 회개하는 거예요. 聖霊10万を受けるために悔い改めます。 그래서 우리에게는 우리 주님이 안에 들어오신 우리 안에 들어오신 성령님은 영원히 떠나지 않는 성령을 우리는 주셨습니다. ですから私たちには永遠に去ることのない、永遠に共にいてくださる聖霊様が共におられます。 요한복음 14장 16절에 ヨハネ14章16節です。 내가 아버지께 구하겠으니 그가 또 다른 보혜사를 너에게 주사 영원토록 너희와 함께 있게 하리니. 私は父にお願いします。そうすれば父はもう一人の助け主をあなた方にお与えになります。その助け主がいつまでもあなた方と共におられるためにです。 할렐루야. 영원토록 함께. いつまでも共におられるためにで 우리 안에 す。 계신 성령님이 우리를 정말 충만하고 우리를 역사하도록 우리가 예배드리고 기도하고 말씀을 사모하면 되는 것입니다. 私たちの中におられる聖霊様がいつも私たちを満たし、私たちを動かすようにと私たちが祈ることです。 성령 충만한 사람을 이길 수가 없어요. 誰も聖霊充満な人には勝てません。 구약에는 성령 충만한 우리처럼 성령 내주에서 충만하게 받는 사람이 없었다 이 말이죠. 旧約時代には私たちのように聖霊が宿っていて聖霊充満な人はいませんでした。 물론 특별하게 요셉이나 이런 사람들이 있었지만은 もちろんヨセフのような特別な人もいましたけれども、 그냥 우리가 더 완벽한 성령 충만입니다. ですが私たちの方がより完璧な聖霊充満を受けることができます。 왜 사랑하는 성도님들이 예배 성공하면 다 되어지느냐? 愛する生徒の皆さん、どうして礼拝の成功が全ての成功だと言うんでしょうか。 신자들은요 악령이 지배합니다. 未信者たちは悪霊に支配されています。 악령에 지배받는 사람이 성공할수록 결국 나중에는 비참하게 됩니다. 悪霊に支配されているので、たとえ成功したとしても
その結末は悲惨なものになります。 악령에 지배받는 사람은 결국은 이 새드 엔드로 끝납니다. また悪霊に支配されているものは結局はバッドエンドで終わってしまいます。 우리는 성령이 계십니다. ですが私たちには聖霊様が宿っています。 하나님의 영입니다. 神様の霊です。 어마어마한 것이에요. ものすごいものです。 그 하나님 영이 나를 다스리고 나를 내에게 충만하면 엄청난 이 역사가 일어나는 것입니다. その神様の霊が私を満たし、私を治めるならば、ものすごい宮座が起こるわけです。 그 성령 충만이 어떻게 됩니까? 聖霊10万になると。ではこの聖霊10万はどうやって受ければいいんでしょうか。 예배할 때 임합니다. 礼拝するときになるのではないでしょうか。 말씀 들을 때 임해요. 御言葉を聞くときになります。 기도할 때 임합니다. 祈るときになります。 우리가 할 것은 성령 충만 받는 것뿐이에요. 私たちがすることは聖霊10万を受けることだけで 다시 す。 말해서 기도 예배 성공하면 되는 言 것이에요. い換えれば、礼拝と祈り、礼拝に成功するだけでいいわけです。 구원받았다는 말은 예수님의 피로 인해서 우리가 죄에서 사단에서 해방받다는 것이고 救われているというのは、私がキリストの血によって罪と悪魔の手から解放されたということであり、 이제 구원받은 우리는 예배를 통해서 성령 충만을 받으면 되는 では 것입니다. 救われた私たちは、あとは祈りと礼拝を通して聖霊10万を受けるだけです。 세상 어떤 사람하고도 비교할 수 없는 놀라운 응답이 この世 옵니다. のどんなものとも比べられない驚くべき力が与えられます。 우울증 예배 성공하면 치유돼요. うつ、礼拝に成功すれば癒されます。 내가 무능하다 예배 성공하면 다 自 됩니다. 分の無能、礼拝に成功すれば力は与えられま 우리 す。 하나님의 영을 우리 안에 계셨어요. なぜなら、神様の霊が私たちの中にあるからです。 그래서 유대하다는 것입니다. だからあなた方はより偉大です。 어떤 사람에게도 따라올 수 없는 성령의 내주가 있는 것입니다. どんなものにも与えられることのない聖霊の内住があるからです。 구약 사람들이 그게 부러워했던 그것이요. 旧約時代の人たちは非常にこれを羨んで慕い求めていました。 아멘. 왜 미국이 지금 이렇게 총기 사건 테러 전 세계가 테러로 지금 난리가 납니까? 今全世界がテロの騒ぎが起きていて、またアメリカでは銃撃事件、どうしてなんでしょうか。 악령이 잡혀서 그래요. 悪霊に支配されているから 악령이 で 잡힌 す。 사람들에 의해서 그런 것입니다. 悪霊に支配されている人たちがこういうことを起こします。 일본에서도 그 악령이 잡힌 사람들에 의해서 이런 엄청난 불행한 일이 日 벌어져요. 本でも悪霊に支配された人たちによってたくさんの事件が起きていま 또 す。 종교들도요. 일본의 종교들은 다 악령에 사로잡힌 사람들이 만든 종교예요. 宗教も日本にある宗教全部悪霊に支配されている人たちが作ったものです。 우리는 성령이 있습니다. でも私たちには聖霊がおられます。 비교할 수 없는 것이에요. 比べられません。 다 살리고 다 응답할 수 있게. すべてを生かし、すべてが答えられるようにすることができま 그래서 す。 일본에서 예배 성공하면 되는 ですからこの日本では礼拝だけ成功すれば大丈夫 예배 です。 성공하면 성령 충만이 되고 礼拝に成功すれば聖霊10万になります。 응답이 와요. 答えが来ます。 아, 정말 지혜를 주시고 知恵が与えられ、 이 건강도 주시고 健康も与えられ、 여러 가지 사람 관계 모든 응답이 열립니다. 人間関係においてもすべての答えが与えられます。 그래서 성령의 충만을 달라. ですから聖霊10万をください。 우리가 왜 새벽 기도도 하고 청식 기도하면 왜 좋습니까? どうして蒼天祈りや帝国祈りをするんでしょうか。 성령 충만을 받으니까. 聖霊10万を求めるためにです。 그래서 여러분들의 예배 성공 정말 한 반년만 해보면 증거가 です 나타납니다. から本当に礼拝の成功を半年続けるだけで宮沢は起こるはずです。 아멘. 세 번째로 왜 우리는 이 세례 요한보다도 더 위대한 사람입니까? そして3つ目に、どうして私たちはバプテスマのヨハネより偉大なんでしょうか。 그 이유는 엄청난 사명을 받았기 때문에 それは私たちにはものすごい使命があるからです。 엄청난 권세를 받았기 も 때문에 のすごい権威があるからです。 그 한 예가 베드로전서 2장 9절 내 말씀에 その一つの例が第一ペテロ2章9節です。 그러나 너희는 택하신 족속이요 왕 같은 지상들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어 그의 귀한 빛에 들어가게 하신 이 아름다운 덕을 선포하려 하려 하심이라. しかしあなた方は選ばれた種族、王である祭司、聖なる国民、神の所有とされた民です。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい宮座をあなた方が述べ伝えるためなのです。 구약의 어떤 사람도 한 사람이 왕, 세상, 선지자 이 세 가지 직분을 가졌던 사람은 없습니다. 旧約時代では誰一人王と祭司と預言者を兼任した人はいませんでした。 그런 세 가지 직분을 동시에 하나님 주질 않아요. この3つの職務を一人の人に同時に与えるということは神様はされませんでした。 완전한 왕, 완전한 세상, 완전 선지자 역할을 할 수가 없어요. また完璧に王、預言者、祭司の働きをすることはできません。 한 분이 세 가지를 하신 분은 딱 한 분 있어요. このたった一人でこの3つの働きを完全になされた方は一人しかいませんでした。キリストです。 그리스도만이 그 일을 하셨어요. キリストだけがこのことをされました。 그래서 그 예수만이 그리스도십니다. ですからイエス様だけがキリストで 근데 す。 그
직무를 우리에게도 주셨다는 で 것입니다. すが、この職務を、働きを私たちにもくださったということです。 문제는 우리가 그걸 모르고 있는 거예요. でも問題は、私たちがそれに気づいていない。 내가 무슨 왕이냐? いや、自分なんかが王だなんて。 내가 무슨 제사장이냐? 自分なんかが祭司だなんて。 내가 무슨 선지자냐? 自分なんかが預言者だなんて。 어마어마한 이 신분 권세 이 축복을 주신 거예요. ものすごい身分と権威が実は与えられています。 이것이 알기를 주님을 축원합니다. これに気づくことを願います。 그러나 너희는이라고 했어요. しかし、あなた方はと言っています。 저는 형편없지만 그러나 너희는 いや、あなたにはもちろん弱いけれども、しかしあなた方は、 왜 그러나라는 말을 썼겠어요? なぜわざわざしかしと言っているんでしょうか。 도저히 우리는 그렇게 생각도 안 되기 もう 때문에 自分では到底そう思えないからです。 그러나 しかし、 너희는 けれどもあなた方は、 이레베도 왕이다. あなたはそれでも王なんだ。 이레베도 마귀를 깨뜨리는 왕이다. あなたはそれでも悪魔の力を打ち砕く王なんだ。 마태복음 10장 1절 말씀에 이 뱀과 모든 마귀와 이 마귀들을 귀신을 내쫓는 권세를 주셨어요. また10節のように、10章1節のように、汚れた霊どもを制する権威を授けられました。 더러운 악령들을 내쫓는 권세를 주셨어요. 汚れた霊を制する権威が与えられました。 할렐루야. 누가 보면 10장 19절에 그 뱀과 이 정갈을 밟는 권세를 주셨어요. ルカ10章19節、蛇とサソリを踏みつける権威をいただいています。 귀신 악령들을 말하는 것입니다. 悪霊サタンのことです。 질병 고치는 권세를 주셨어요. 病気を癒す、患いを癒す権威があります。 왕입니다. 王です。 그리고 그리스도를 설명하는 제상이 かつ 선자예요. 、キリストを述べ伝える祭司です。 이 세례 요한은요, 이 헤로드 왕이 잘못했을 때 그 죄만 지적했을 뿐이지 헤로드 왕은 살리지를 못했어요. バプテスマのヨハネは、ヘロデ王が間違いをしたときに、その間違いを指摘することはできても、ヘロデを生かすことはできませんでし 헤로드 た。 왕에 들어있는 귀신 마귀를 쫓아낼 수도 없었어요. ヘロデについている悪霊サタンを追い出すことはできませんでした。 우리는요 마귀를 쫓아내는 권세가 있어요. ですが私たちには悪霊を制する権威がありま 그 す。 사람이 죄를 보지만 그 속에 있는 악한 영을 보아야 합니다. 私たちはその人自身の罪を見るのではなくて、そうさせている悪霊を見なければなりませ 그 ん。 사람을 통해 역사는 その人を通して働いている悪霊 그래서 です。 우리 마귀를 결박할 そ 권세를 してそ 주셨어요. のために悪霊を制する権威が与えられているわけで 그 す。 사람이 마귀 잡혀서 잘못한 죄를 용서해주는 그리스도를 설명해주는 そし 사람이에요. てキリストに完全に悪霊に使われて罪を犯している者たちにその罪を許してあげる祭司のようにキリストを述べ伝えることができま 우리는 す。 어떤 사람이든지 살려내고 어떤 사람들도 고칠 수 있는 권세를 받았습니다. ですから私たちはどんな人でも癒してまた罪を許す権威があります。 지금 나고야에서 상영하고 있는 기도의 힘, 이노리노 치카라라는 영화가 있는데 今上映中の祈りの力という映画がありますが、 집안에 부부가 너무너무 지금 이제 큰 문제가 있어요. 今家庭に夫婦に大きな問題があります。 서로 부인은 남편은 부인 서로 원망하는 거예요. 妻は夫のことを、夫は妻のことを、不満を持って文句を言っています。 근데 그게 아니고 정말 이 집안에 이 부부를 깨뜨리고 가정을 깨뜨린 것이 마귀다는 것을 알려주십니다. でもそうではなくて、相手が問題なのではなくて、この夫婦の間に、また家庭に働いている悪霊が問題なのだということに気づかされま 예수 す。 그리스도 이름으로 예수 그리스도 믿는 사람은 예수 그리스도 이름으로 기도하면 마귀는 결박된 거. そしてキリストを信じる者は、イエス・キリストの皆でその悪霊を打ち砕けば、サタンは去っていく。 성령의 역사에서 회복되는 것을. 聖霊が働いて回復されていきます。 이걸 알려줬어요. それを教えられました。 그러니까 그 부인이 엘리자베스라는 부인이 기도하기 시작했어요. それで妻エリザベスが祈り始めます。 그러니까 남편이 바뀌어지는 거예요. そしたら夫も変わっていきます。 바뀐 거예요. 自分自身も変わります。 우리는 권세를 주셨어요. 私たちにはこういう権威が与えられまし 다 た。 똑같이 주셨어요. みんな等しく与えられ 다 ていま 똑같은 す。 왕, 제사장, 선지자의 권세를 주셨어요. みんなに王、預言者、祭司の権威が与えられています。 사명을 주셨어요. この使命が与えられてい 그 ます。 사람들, 그 세상 사람 누구도 없는 그 권세를 旧 주셨어요. 約時代の人々にも、この世のどんな人にもない権威が与えられています。 모든 사람을 살려낼 수 있는. 人を生かす力です。 그래서 우리 주변에 있는 우리 가족들, 우리 주변에 있는 사람들, 우리는 살릴 수 있는 사명이 있습니다. ですから、周りの家族や周りの隣人たち、全部を生かすことができる力があります。 아멘. 진짜 그 사명을 순종해서 할 때, 아, 내가 그렇게 중요한 사람이구나. この使命を果たすときに、あ、こんなに私は大事な人なんだ。 알게 됩니다. わかるでしょ 정말 체험하게 됩니다. う。本当に体験できます。 아멘. 예수님께서는 우리에게 이 마태복음 28장 18절에서 10절에 보면은 모든 만민에게
복음을 전하고 모든 족속을 제자 삼으라고 했습니다. マタイ28章18節から20節見てみると、イエス様は私たちに全ての人々をあらゆる国民を弟子としなさいという命令をくださいました。 구약에는 그렇게 모든 민족을 제자 삼아라 이런 말은 없습니다. 旧約時代にはあらゆる人々を弟子としなさいなんてメッセージはありません。 우리 같은 사람에게 그 어떤 이 엄청난 이 사명을 주신 거예요. でも私たちだからこそ、このようなものすごい使命が与えられたわけです。 그래서 우리는 구약의 어떤 사람, 세상의 어떤 사람보다도 위대하다 이 말이죠. ですから私たちは旧約時代のどんな人よりも、この世のどんな人よりも偉大なわけです。 그래서 우리가 정말 현장에서 이 전도자로 살기를 주님을 で 축원합니다. すから皆さんが現場で伝道者として生きることを願います。 이 지역에 나를 통해서 이 지역을 살리려고 하는구나. この地域を私を通して生かそうとしている。 국회의원도 있고 재벌도 있지만은 아니고 나를 통해서 살리려고 하는구나. 国会議員も財閥もいますが、そうではなく私を通して生かそうとしてい 이 る。 가정을 나를 통해서 구원화시키려고 こ 하는 の家庭を私を通して生かそうとしている。 아멘. 이 국가를 이 민족을 나를 통해서 구원하시려고 この国を、この民族を私を通して生かそうとしている。 이 일본의 교회를 우리를 통해서 회복시키려고 하는 日 거예요. 本の教会を私たちを通して生かそうとしている。 세계를 나를 통해서 살리려고 世 하는 界を私を通して生かそうとしてい 거예요. る。 정말 그 믿을 때 하나님이 내가 소리로 얼마만큼 중요하다는 것을 알게 됩니다. 本当に信じるときに自分がどれほど重要な人なのか分かることができます。 하나님의 은혜가 있기를 주님 축원합니다. 皆さんに神様の恵みがあることを願います。 아멘. 예. 그리고 우리는요 주님 재림할 때 재림을 왕같이 모든 민족을 재판하고 다스리는 권세가 있습니다. そして私たちはイエス様の再臨の時にイエス様と共に王のように全てを裁く権威も与えられ 그리고 ています。 천국에서 영원히 왕으로 답니다. また天国では永遠に王として祝福されます。 계시록이 12장 15절에 다시 밤이 없겠고 등불과 햇빛이 없으니 이는 주 하나님이 그들에게 비추심이라 그들이 성도들입니다. 세세토록 왕노하리로다. 黙示録22章の주 22章 5節 22章の5節見てみると、もはや夜がない、神である主が彼らを照らされるのだから、彼らには灯火の光も太陽の光もいらない。彼らは永遠に王である。 성경에 보면 성도들이 왕이라는 것을 예수님 재림할 때 전 모든 민족들을 다 심판합니다. 우리들이. 聖書を見てみると、私たちが王であると言っています。イエス様の再臨の時、私たちが王のように全ての国民を裁きます。 천국에서 영원토록 예수님과 함께 왕의 역할을 합니다. そして天国で永遠にイエス様と共に王の役割をします。 구약의 사람은 그런 사람이 없어요. 旧約時代にこういう祝福に預かった人はいませんでし 예수 た。 안 믿지 않는 사람에게는 다 모든 우리가 재판하고 심판하는 권세가 있습니다. イエス様を信じていない者を私たちが裁く力が与えられてい 그게 ま 우리의 す。 축복이에요. それが私たちの祝福です。 자, 주님이 다시 이 땅에 오십니다. イエス様は再びこの世に来られま 그 す。 오실 수 있는 시간표가 누구에 있느냐? 우리에게 사명을 주셔서 우리를 통해서 그 시간표가 되도록 하는 で 것입니다. はイエス様はいつこの世に再び来られるのか、その時期すらも私たちに権威を与えてくださって、私たちが伝道者の役目を果たした時に来られるわけです。 역사를 움직이는 주인공이란 말이죠. 歴史を動かす主人公であるわけです 아, 。 우리가 私たちが、 그래서 위대하다고. だから偉大です。 그래서 결론적으로 말씀드립니다. 結論として申し上げます。 11장 12절에 マタイ11章12節 세례 요한의 때부터 지금까지 천국은 침노를 당하나니 침노하는 자가 빼앗느니라. バプテスマのヨハネの日以来、今日まで天の御国は激しく責められています。そして激しく責める者たちがそれを奪い取っています。 침노한다는 말은 무력으로 억지로 빼앗는다는 뜻입니다. 激しく責めるということですから、武力で無理やり奪い取るということです。 정상적으로 되는 것이 아니라 これはただ成り行きでそうなったというわけではなく、自分があえてやっているわけです。 바로 정상적으로 된다면 우리는 절대 구원받을 사람 하나도 없어요. ただ成り行きで手に入れられるものならば、私たちが救われることは絶対にありませんでした。 정상적으로 우리가 구원을 정상적으로 받는다면 우리는 하나도 받을 사람이 없다. 何もしなくても、ただ成り行きで得られるものだったら、私たちは誰も救いは得られませんでした。 그래서 마치 침노하는 것이라. だから天の御国は自分から攻め取るものだと。 예수만 믿으면 뭐 침노하는 자가 되는 거예요. イエス様を信じた私たちは攻め取るものです。 할렐루야. 세리마테라는 사람, 세리마테 또 무슨 이
죄인들이 전부 예수님의 제자였어요. 朝鮮にマタイのような罪人たち、みんな罪人たちがイエス様の弟子でした。 그 사람들이 제자가 되고 천국의 왕로로 산다니까요. そういう人たちが弟子となり、今天の御国で永遠の王となって 그 います。 사람들이 세계복음화를 하는 주역이 되었었을 거예요. 彼らが世界福音化の主役になりました。 이제 우리가 그 사람들입니다. 次は私たちです。 우리 자신을 보지 마세요. 自分自身を見ないでください。 우리는 진노하는 자가 되었습니다. 私たちは激しく攻めて、攻め取るものになりました。 정상적인 것은 아니에요. ただ、成り行きでなるのではありません。 그래서 정말 이 엄청난 감격한 일이에요. ですから、これは本当に感激なことです。 이게 예수 믿는 사람이 너무 양심적이고 너무 이 뭐랄까 그러면요 잘 못 믿는 것입니다. イエス様を信じる人が霊的にもあまりにも欲がなくてニュートラルだとあまりいい信仰生活ではありません。 나 같은 사람이 무슨 전도를 하냐, 나 같은 사람이 무슨 이런 식으로 생각합니다. あまりにも遠慮がちで、私なんかが伝道者なんて、もう伝道なんてそのように思っています。 침노하는 사람이에요. でも本当の信仰者は攻め取る人です。 정말 이 복음을 잘 누리기를 주님 です 축원합니다. から本当に福音を皆さんがよく味わうことを願いま 복음에 す。 감격하시길 바랍니다. 福音に感激してください。 같은 사람을 구원하셨어요. 私のようなものを救ってくださった。 나 같은 사람, 나 같은 죄인이기 때문에 그리스도의 피가 필요한 거예요. 私のような罪人だからこそキリストの血がもっと必要 나 だ。 같은 사람에게 받을 수 없는 성령을 주셨어요. 私のようなものにはとてもふさわしくない聖霊を主は与えてくださった。 성령을 주셨어요. 聖霊が与えられました。 그 성령의 은혜로, 성령의 힘으로 모든 사람들 살려내는 것입니다. その聖霊の力で全ての人を生かすことができます。 마귀의 악령을 다 쫓아내는 것이에요. 悪魔、汚れた霊を全部制することができま 그러니까 す。 천국이 침노하는 것 같아요. だから私たちが天の御国を攻め取るように、 일본이 전 세계가 정말 하나님 나라가 되는 日 것이죠. 本が全世界が神の御国になることです。 할렐루야. 주의 이름으로 정말 우리 성도님들이 그런 추억들이 된 줄 여러분들이 정말 누리기를 주님 축원합니다. 愛する生徒の皆さんがその主役となって豊かに味わうことを願います。 덕분에 얘기했습니다. 隣の方と挨拶しましょう。 세례 이래봬도 세례 요한보다 위대한 분이십니다. こう見えて、バプテスマのヨハネより偉大な人です。 네. 하나님 감사합니다. 神様感謝します。 저희들에게 이런 과분하고 어마어마한 구원과 사명 축복 주신 거 감사합니다. 私たちに本当に分が過ぎるほどの過分な恵みと答えをくださり感謝します。 우리는 자신을 너무 과소평가하며 私たちは自分をあまりにも過小評価し、 열등감에 사로잡힐 때가 있습니다. 劣等感やコンプレックスに苛まれることがあります。 주님은 너무나도 우리를 하나님 완벽하게 구원해 주셨습니다. ですが主はあまりにも完璧に私たちを救ってくださいました。 완벽하게 우리를 사랑하십니다. そして主は私たちを完璧に愛しておられます。 완벽하게 우리를 축복하십니다. 私たちを完璧に祝福しています。 믿습니다. 信じます。 이 시간에 주님 앞에 우리가 간절히 기도합니다. 今主の前で切に祈ります。 주의 성령으로 충만함을 주시옵소서. 主の聖霊で満たしてくださ 주의 い。 성령으로 충만함을 主 주옵소서. の聖霊で満たしてください。 사람들의 악한 세를 완전히 결박해 시켜 주시고 すべての悪の暗闇の力を打ち砕いてください。 우리에게 큰 믿음을 주옵소서. 私たちに大きな信仰をください。 질병을 깨끗하게 고쳐 주시고 病をきれいに癒し、 모든 닫혀진 문들 열어 주시고 すべての閉ざされていた門を開き、 하나님이면 정말 전도자로 하나님의 시대 살리는 일꾼으로 우리를 사용하여 주옵소서. 誠の伝道者として、この時代を生かす働き人として、私を用いてくだ 왕 さ 같은 い。 제사장 같은 그런 선지자 같은 그 사명을 받은 것을 믿게 하여 주시고 王である祭司、預言者の身分をいただいていることを私たちがつかみ、 일본이 하나님의 나라가 되도록 この日本が神の国になるように、 가정이 하나님의 나라가 되도록 家庭が神の国になるように、 직장이 하나님의 나라가 되도록 職場が御国になるように、 지역이 하나님의 나라가 地 되도록 域が御国になるように、 우리를 사용하여 주옵소서. そのことに私たちを用いてください。 일본의 파천교를 살려내시도록 축복하여 日 주옵소서. 本の発展教会を生かすように祝福してください。 오 주님 성령으로 충만함을 주셔서 また主よ聖霊で満たしてくださって、 큰 믿음으로 오늘 승리하게 하옵소서. 大きな信仰で勝利するようにしてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。 아멘. アーメン